Good morning, Namaskar, thank you so much. English Makeasy namor channel tiye 2000 subscriber sompurno korese. Tar pore apnalo sokoluke dhonnobad janaisu. English Makeasy namor channel tiye 2000 subscriber sompurno korote apnalokor sompurno sahajogita labh korese. Agolo enedore আপোনালোকে সমৰ্থন কৰি থাকিব বুলি আশা থাকিল দেখে পুনৰবাৰ আপোনালোকক ধন্যবাদ জনাইছো এই চেনেলটিত ক্লাস 12 আৰু ক্লাস 10 ৰ পৰীক্ষা প্ৰস্তুতি সম্পৰ্কীয় এটি ভিডিঅ' সিৰিজ লৈ আহিছো দেখে এই ভিডিঅ' সিৰিজ ইতিমধ্যে আৰম্ভ হৈছে আপোনালোকে এই সিৰিজটো সাবলে নাপাহৰিব দেখে এই ভিডিঅ'টো সৰ্বাধিক ধন্যবাদ থ্যাংক ইউ সো মাচ ওয়ান্স আগেইন